Juzi tukiokota ushuru wa mashamba, nilimpatia amri ya kwamba ardhi zote za kanisa na misikiti na ya temples tunatoa waiver, na ninataka kuhakikishiwa waziri ya kwamba ulifanya hivyo. Je, ulifanya hivyo? Amesema ndio ama si ndio? Amesema ndio. Kwa hivyo tunataka kufanya hivyo kwa vile kanisa haifanyi biashara. Hakuna vile itapata pesa ya kulipa ushuru kwa vile kanisa inasukuma injili. Na itakuwa hivyo mpaka nimalize muhula wangu wa pili. Jana tumekuwa na mkutano kwa vile tunaweza kukabiliana na magaidi. Na ninataka kurudia hapa ya kwamba hatutakuwa na magaidi tukifundisha watoto wetu maadili mema. So kama kanisa na wananchi wa Kericho tumejua ya kwamba wagaidi wanaendelea kwenda kila pahali na wanataka kuchukua watoto wetu ili wawatumie kwa ugaidi. Kila mzazi hapa, waangalie mtoto wako, umfundishe tangu akiwa mdogo, na akikuwa mkubwa, yule mtoto utaona amepotea nyumbani na ujui yuko wapi wakati huu, upige ripoti kwa polisi ama kwa county commissioner ama kwa ofisi ya governor, ili tumtafute tujue yuko wapi, kama yuko salama ama kama pengine amefanywa recruitment na wagaidi, ili tuokoe watoto wetu mara moja. Mwisho, ninashukuru vile viongozi wameongea. Kwanza nataka kuanzia seneta, umeongea kama wanaume 100. Amen. MCA kwa Mbotiu owa kama na ndabo Kericho ndaga to mitabo atego atebe ni ngutko kyo gano atebe na ngale gutu moberi yomi ngale gi onyo atebe na na gole jongo gole MCC ne gile ako ini report matonge ngai Kericho enyo itie ala une kalian juga nami ten kipindi cha lala salama mama je janda boleh aku mungkin picu boleh kau lihat ngo kecu saya kiri coba ui kita isi en ismis do itu kiri coba mami terapi nikte kita sed mami cek kecu kira nak kita cek itu itu saya rapi lagi nak kau tu. So mesimewa MCA, vile seneta amesema, tukiwa na shida hata kabla hamjaenda kule, sisi kwanza ni serikali ya Kericho County. I am the head of executive and CEO of the county. Mwanze na mimi tuongee. Kama huko na shida na wodi yako, unasema ya wodi yako. Kama wewe ni MCA wa Chepchepo unaenda kusema ya Katowice ani? Kwani wewe ni seneta? Unasema ya wodi yako ama namna gani? Olenji mbichu ukeere msikisa juo seneta aso jaa itu kisi tumide kule msikisite kwa kitane mache kwa tante ako ako koi ako sikie ako nige kuonga maa seke nabo soo nene iga ako nere kubiri mpireta akura urike ike mbichu kule ngongo. Aku nak mian cuma nem si ni, nego curi tak? Oh, tidak kalah mungkin kau aku temu, saya, boleh mumu aja tu. Mama cerita kasih ngalih tu nem si.
ปรากฏว่าไรย่าย่อวันหัวไม่พุ่งนั่นเลยกันละกุยบาราจิกุยอาบุซอมเซนิตะ235 trillion อามูนีนับบางวันเองแกเนี่ยยิ้มๆมวยจีบุไม่ใช่ป่ะเขาก็คุยกับกูซะยาริปุตินี่ยาโกรกอะไรนี่ซอมผมไม่เที่ยงคิดชุ่มไม่เดลิวอากุยเลิกกูว่าเนี่ยก็ถูกจุผมก็คุยกูนั่นต่ออามาตู้กินนี่จีแกอามูนเลิกว่ากันสิเดลิวก็มาซีเฟียบีบุตีผมมาเจอเดี๋ยวเนี่ยอะไรเดี๋ยวพ่อยิ่งเดินร้านนี้ชิบเก็ตสมัติเดิมมึงก็ข้องเกี่ยวกับนี่นั่นเองกูชิบเก็ตอะกูยังไงก็สิ่งนั้นเองกูเรื่อยสุดผมก็ยังต่อเรื่อยนะนี่กี่มังเกินดูสิถ้าสุขสับเจ้าบีบีสับยิ่งเดินกี่มังต่อเรื่อยที่ดูสิสุขสับเจ้าบีบีกูเรื่อยสุดมังกี่มาตัวรู้กูสิกูมังกี่มังตัวรู้กูกูมาตัวร้านนี้สุขมันได้ดูสิกูสับเจ้าบีราบีกูเรื่อยสุดกูมาตัวร้านนี้กูสับตัวสิ่งกี่ตัวกูยิ่งก้าวออกมาเสนอตัวรีพอร์ตตัวกูจีบตัวรับไปนิดทีกินเนี่ยเอ็มบัตเจนแล้วก็กริบตัวแล้วก็มาอินเดเลวเสนอตัวมันเนี่ย that we are which is committed and it will never be returned and again the people will say รับไปเวสรับไปนิดนี่ยูนี่รับไปนิดก็เวสอน all this money is committed 3.8 billion รับไปนิดเจ้าก็เงยแต่นุ่ยกินโอเคเรื่องใหม่ที่เลวจะเอาเองที่มาชินะอาณาเมนทัศน์เอาสุงวันนี้สักคนที่ตุกุลามีบุรีเจาะบอกว่าอีกตัวอีกภาษาริส129 million สุงวันนั้นเอ็มซีเอสแก่ตาต่อถึงเมื่อแต่อีสุนี่ก็ลักโกงเงินโอนเลยยี่ว่าลัก procurement process เพื่อที่ตุกุลปนปนแล้วก็มีบอกแก่ตาบุญนี้คนโยกีเรื่องการสิทธิบริเวณเนี่ยตุกเก้าที่ทรงแก่ไม่เต็มอาเก่งนอร์ดีแก่ปนปนส่วนทุกคนเรียนทุกคนนี่นะเซมาสันเซนะมุ่งกว่าบาริกีทุกคนเตรียมรีคุสัยที่ไอ้คันนี้เสียเอสดีอาความหมายก็นำที่การเนี่ยต่อเลยละที่เกิดสู่จะบูชาคิดที่จะจีบนับมาหน่อยเนี่ยพวกเราเกี่ยวที่เองแก่สักคือบูเรนชัลส์เอรูยอตอาบกิตเต้มินิสการ์เนโบกีนัตโตซีโอเคเรื่องสิ่งที่มองจุดตัวกูเนี่ยเดี๋ยวไปลาสไมล์คุณโง่โคก้าไปสักประธานาธิบดีที่ประธานาธิบดีกูโอเคนี่กี่เซจังก้าโอเคกูสิ่งที่มองเพราะฉะนั้นคุณยังกูรู้ว่าสิ่งที่มองคุณเนี่ยลิบันเนี่ยก็ county government โอ้คุณอาจารย์สุขวัลต์ได้นอนคุณมาคิดลิบันเนี่ยแค่ยังป่าวะคุณก็คุณเดี๋ยว CS คุณพี่ลิบนี่คือกูรู้กี่ว่าที่ county government ทุกส่วนเกี่ยวกับลัลดูสิ่งที่มองจะเอาความมุ่งไปใช้กันอะไรเองเด็กอาโก้โอเคมาจริงไงที่ผมมันคีบไว้กี่วัยก็ที่ CS ก็ที่ที่มันอะไรมาบ้างมาเองก็รู้จักเองกันเองแค่ไหนมุสมาอากงเนี่ยเกี่ยวกับที่จีบกับผมไปเส้นเด็ดตันเนี่ยกันเองก็คือสิ่งสติลเดี๋ยวว่าคนที่มันไม่ใช่แต่ก็คนที่สิทธิ์เนี่ยก็อากงเนี่ยเอาไปตบคนที่มันไม่ใช่เกี่ยวกันกี่เส้นเด็ดตันเนี่ยน้องตัวยอดก็มาสักสิเฮ้ยอาตุกุลโอเคอะไรก็แค่นี้ก็มาสิไอ้เจสิพวกกูทีนี่เอ็นตุกุจะมาจูนักนิดเดียวก็จะสวยตัวตัวตัวมาไอ้หนุ่มอะไรทีทีเอโอ้เงินวันนี้จะไปอะไรทีทีเกสิตาไอ้ทีทีเออาโกมีเนปาลเอาโกมีเนปาลจะสวยตัวนั่นโอเคเรื่องที่ผมยีมาไม่จ้ามาอุศิกยนมูนต่อไอ้ที่ร้านนั่นเลยไหมอ่ะเอาก็สิโอเคโอ้คนในนั้นชุดล้านคุณมีชุดก็สิกิเซกับอะไรนี่จุโอเครู้ตัวกี่ตังค์ก็สั่งเด็กกิตเตอร์ล้านเรียตรงกันบางทีเอ็มมาคุณนั่นต่อโก้ก็ไม่จ้าไอ้ที่โกงกูอีกคนด้วยตัวมุกี้ไว้ก็สิมาตุ้งบ้าส
Tukwa